దాంట్లో జాయిన్ అవునాళ్ళు కానీ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం దేవీం సరస్వతీం తతో జయముదీరయేత్. తతో జయముదీరయేత్. నష్టప్రాయేషు భద్రేషు నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భక్తిర్భవతి నైష్టికీ. శ్రీమద్ భాగవతం ప్రథమ స్కందం అధ్యాయం 12 శ్లోక 21. ధన్వినాం అగ్రణీర్ఏషా తుల్యశ్చార్జునయోర్ద్వయో హూతాశ ఇవ దుర్దర్శః. సముద్ర ఇవ దుస్తరః. ధన్వినాం అగ్రణీర్ఏషా తుల్యశ్చార్జునయోర్ద్వయోః హుతాశ ఇవ దుర్దర్శః. సముద్ర ఇవ దుస్తరః. ధన్వినాం గొప్ప ధనుర్ధరులలో అగ్రణీహి అగ్రగణ్యుడైన ఏషః ఈ బాలుడు తుల్యః సమానుడు చ మరియు అర్జునయోః అర్జునులు ద్వయోః ఇరువురిలో ఉతాశః అగ్ని ఇవ వలె దుర్ధర్షః ఎదరింప శక్యము గాని సముద్రః సముద్రము ఇవ వలె దుస్తరః దాటక శక్యము కానివాడు గొప్ప ధనుర్ధారులలో ఈ బాలుడు అర్జునునితో సమానమైన వాడగును. అంతేగాక ఇతడు అగ్ని వలె ఎదరింప నశక్యుడను, సముద్రము వలె దుస్తరుడును కాగలడు. గొప్ప ధనుర్ధారులలో ఈ బాలుడు అర్జునునితో సమానమైన వాడగును. అంతేగాక ఇతడు అగ్ని వలె ఎదరింప నశక్యుడును, సముద్రము వలె దుస్తరుడును కాగలడు. చాలా పెద్ద భాష్యం ఉంది. అందరూ భక్తులు రెండు పారా చదవచ్చు అనుకుంటాను. విజయ్ భాస్కర్ గారు మీరు స్టార్ట్ చేయండి. చాలా పెద్దది ఉంది భాష్యం. హరే కృష్ణ ప్రభుజీ. భాష్యము. చరిత్రలో ఇరువురు అర్జునులు కలరు. ఒకరు హైందవ రాజైన కార్త వీర్యార్జునుడు కాగా వేరొకరు బాలుని తాతగారు. ఆ అర్జునులు ఇరువురును ధనుర్విద్యలో ప్రఖ్యాతి చెందినట్టి వారు. బాల పరీక్షిత్తు ఆ ఇరువురికి సమానుడు. ముఖ్యంగా యుద్ధం ఆచరించుట ఎందుకు కాగలడని భవిష్యత్తు పలుకబడింది. ఇచ్చట పాండవార్జునుని గూర్చిన సంక్షిప్త వివరణము ఒసగబడినది. పాండవార్జునుడు. భగవద్గీతకు నాయకుడైన అర్జునుడు పాండురాజు యొక్క క్షత్రియ తనయుడు.
కుంతీదేవి ఏ దేవతనైనను ఆహ్వానించుటకు సమర్థురాలైనందున ఆమె ఇంద్రుని ఆహ్వానించెను. తత్కారణముగా ఇంద్రుని వలన అర్జునుని జననము కలిగెను. కనుక అర్జునుడు స్వర్గాధిపతి అయిన ఇంద్రుని అంశయ్య ఉన్నాడు. పాల్గొన మాసమున అనగా ఫిబ్రవరి నుండి మార్చి జన్మించినందున అతడు ఫాల్గుని అని పిలువబడును. కుంతీదేవికి అతడు పుత్రునిగా జన్మించినప్పుడు ఆకాశవాణి అతని భవిష్యత్ ఘనతను గూర్చి పలికినది. దేవతలు, గంధర్వులు, ఆదిత్యులు, సూర్యలోకం నుండి రుద్రులు, వసువులు, నాగులు, వివిధ ఋషులు, అప్సరసలు, స్వర్గలోకపు వారకాంతలు వంటి విశ్వము యొక్క వివిధ ప్రాంతములకు చెందిన ముఖ్యులు అతని జన్మోత్సవమున పాల్గొనిరి. ఆ సమయమున అప్సరసలు తమ స్వర్గలోకపు నాట్యగానములతో ప్రతి ఒక్కరిని ఆనందపరచిరి. శ్రీకృష్ణుని జనకుడును అర్జునుని మేనమామయును అగు వసుదేవుడు నిర్దేశిత సంస్కారముల ద్వారా అర్జునుని శుద్ధి కొరకు తన పురోహితుడైన కశ్యపుని పంపెను. అర్జునుని నామకరణ సంస్కారము శతశృంగ పర్వత ఋషుల సమక్షమున జరిగిన. ద్రౌపది, సుభద్ర, చిత్రాంగద, ఉలూపి అను నలుగురిని పరిణయమాడిన అర్జునుడు వారి ద్వారా శృతకీర్తుడు, అభిమన్యుడు, బభ్రువాహనుడు, ఇరావానుడు అను నలుగురు పుత్రులను పొందెను. విద్యార్థి దశలో అతడు ఇతర పాండవులు మరియు కౌరవులతో సహా ద్రోణాచార్యుని చెంత విద్యను అభ్యసించుటకు చేర్చబడెను. కానీ అర్జునుడు తన శ్రద్ధతో ప్రతి ఒక్కరిని అతిశయించెను. ద్రోణాచార్యుడు అతని శిష్య ప్రేమతో మిగుల ఆకర్షితుడయ్యెను. అర్జునుని ప్రథమ శ్రేణికి చెందిన విద్యార్థిగా అంగీకరించిన ద్రోణాచార్యుడు అతనిని హృదయపూర్వకముగా ప్రేమించి యుద్ధ శాస్త్రమును అనుగ్రహించెను. అత్యంత శ్రద్ధ కలిగిన విద్యార్థిగా అర్జునుడు రాత్రి యందును విద్యను అభ్యాసము కావించెడివాడు. ఈ కారణములన్నింటి చేత ద్రోణాచార్యుడు అతనిని ప్రపంచంలో అత్యున్నత ధనుర్విద్యా పారంగతుని చేయ నిశ్చితుడయ్యను. లక్ష్యమును భేదించు పరీక్షలో అర్జునుడు అతి నిపుణతతో ఉత్తీర్ణుడు కాగా ద్రోణాచార్యుడు సంతృప్తి చెందెను. మణిపూర్, త్రిపుర ప్రాంతములలోని రాజవంశములు అర్జునుని తనయుడైన బభ్రువాహనుని నుండియే వచ్చి ఉన్నవి. ఒకమారు అర్జునుడు ద్రోణాచార్యుని మొసలి బారి నుండి కాపాడాను. అతని ఏడ ప్రసన్నుడైన ఆచార్యుడు అతనికి బ్రహ్మశీర్ష నామము గల అస్త్రమును వరముగా నొసగెను. ద్రుపద మహారాజు ద్రోణాచార్యుని ఏడ వైరమును కలిగి ఉండి అతనిని ఎదుర్కొనినప్పుడు అర్జునుడు ద్రుపదుని బంధించి ద్రోణుని సన్నిధికి గొనివచ్చెను. ద్రుపదునికి చెందిన అహిచ్చత్రము అను పట్టణమును ముట్టడించి స్వాధీనము చేసుకొని దానిని ద్రోణాచార్యునికి ఒసగెను. బ్రహ్మశీర్ష నామము గల ఆయుధమును ఏ విధంగా ప్రయోగింపవలనని రహస్యములన్నీను అర్జునునకు తెలుపబడెను. తాను అర్జునునకు విరోధి అయినప్పుడు అవసరమైనచో దాన్ని తనపై ప్రయోగించుటకును ద్రోణాచార్యుడు అతని నుండి వాగ్దానమును గైకొనెను. దీని ద్వారా ద్రోణాచార్యుడు రాబోవు కురుక్షేత్ర సంగ్రామమును గూర్చి భవిష్యత్తు పలికెను. అట్టి యుద్ధమున అతడు ఎదుటి పక్షమున చేరి ఉండెను. ద్రోణాచార్యుని పక్షమున పోరాడిన అర్జునుని చేతిలో తాను పరాజితుడైనను ద్రౌపదుడు తన తనయ్య అయిన ద్రౌపదిని అర్జునునికే వసగ సంకల్పించెను. కాని దుర్యోధనుని కుట్రచే లక్షాగృహ అగ్నిలో అర్జునుడు మరణించినాడన్న అభూత వార్త విని అతడు మిగుల నిరుత్సాహపడాను. కనుకనే సభాగృహపు కప్పుకు వేలాడదీయబడిన మత్స్యపు కన్నును ఛేదించిన వాణ్ణి స్వయంవరమున ద్రౌపది చేపట్టునని అతడు చాటించెను. కేవలము అర్జునుడే దానిని సాధింపగలిగినందున అతడు అట్టి పన్నాగమును పన్ని అర్జునునకు యోగ్యురాలైన తనయ్యను హస్తగతము చేయవలనను కోరికను పూర్ణము కావించుకొనెను. అర్జునుడు మరియు అతని సోదరులందరూ ఆ సమయమున అజ్ఞాతులుగా నుండి బ్రాహ్మణుల వేషమున ద్రౌపది స్వయంవరమును చేరియుండిరి. ఒక పేద బ్రాహ్మణుడు ద్రౌపదిచే భర్తగా పూలమాలాలంకృతుడు అగుటను క్షత్రియరాజులు గాంచినప్పుడు అతని నిజ రూపమును కొంచెం పైకి స్క్రోల్ చేస్తారు. శ్రీకృష్ణుడు బలరామునకు విషద పరచెను. నిజ రూపమును శ్రీకృష్ణుడు బలరామునకు విశదపరచెను. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. వాణి మాతాజీ చదువుతారా? హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. చదువుతాను ప్రభు. అర్జునుడు హరిద్వార ప్రాంతములో ఉలూపి అను నాగలోక కన్యచే ఆకర్షింపబడి ఆమె ద్వారా ఇరావణుని పుత్రునిగా పొందెను.
అదే విధముగా మణిపుర రాకుమార్తె అయిన చిత్రాంగదను కలిసి ఆమె ద్వారా బబ్రువాహనుని పుత్రునిగా పొందెను. బలదేవుడు సుభద్రను దుర్యోధనకు వసగా కోరినందున అర్జునుడు సుభద్రను హరించుటకు శ్రీకృష్ణుడు ఒక ఉపాయమును ఆలోచించెను. ధర్మరాజు కూడా శ్రీకృష్ణునితో సమ్మతింపగా అర్జునుడు బలవంతముగా సుభద్రను అపహరించి పరిణయమాడెను. సుభద్ర తనయుడైన అభిమన్యుడే మహిమాన్వితుడైన పరీక్షిత్ మహారాజుకు జనకుడు. ఖాండవ దహనము దహించుట ద్వారా అర్జునుడు అగ్నిదేవుని సంతృప్తి పరచెను. అంతటా అగ్నిదేవుడు అర్జునునకు ఒక ఆయుధమును వసంగెను. ఖాండవన దహనముతే కుపితుడైన ఇంద్రుడు ఇతర దేవతలను కూడి అర్జునునితో రణమునకు దిగెను. కానీ వారందరూ అర్జునునిచే పరాజితులు కాగా ఇంద్రుడు తన స్వర్గలోకమునకు తిరిగిపోయాను. అర్జునుడు మయాసురుడన వానికి సంపూర్ణ రక్షణకై వచనము నొసంగెను. అతడే అర్జునునికి దేవదత్తమును శంఖమును కానుకగా నొసంగెను. అదే విధముగా ఇంద్రుడు కూడా అర్జునుని వీర పరాక్రమములకు ముదమంది విలువైన ఆయుధములను కానుకగా నొసంగెను. మగధరాజైన జరాసంధుని జయించడి విషయమున ధర్మరాజు నిరుత్సాహపడినప్పుడు అర్జునుడే అతనికి పలు రకముల ఆశ్వాసముల సంగెను. ఈ విధముగా అతడు భీముడు మరియు శ్రీకృష్ణుని గూడి జరాసంధుని సంహరించుటకై మగధకేయును. ప్రపంచ రాజులందరినీ పాండవుల ఆధిపత్యంలోనికి తెచ్చుటకై అతడు వెడలినప్పుడు సింహాసనమును అధిష్ఠించిన పిమ్మట ప్రతి రాజుకును సాధారణమైనట్లుగా అతడు వెడలినప్పుడు కేలింద రాజ్యమును జయించి భగదత్తుని సామంతుని చేసుకొనెను. అదే విధముగా అతడు అంతగిరి, ఉలూకపురము, మోదపురము వంటి రాజ్యములను జయించి ఆయా రాజులను సామంతులుగా మార్చుకొనెను. హరే కృష్ణ ప్రభుజీ. ఇంకెవరికైనా ఇస్తారా? మాతాజీ. నెక్స్ట్ ఎవరు మాతాజీ? బంగారు పాప మాతాజీ చదువుతారా? హరే కృష్ణ ప్రభుజీ, చదువుతాను. ఒక మారు అర్జునుడు తీవ్ర తపమును ఆచరించి ఇంద్రునిచే వరములను పొందియుండెను. అర్జునుని పరాక్రమము పరిశీలింపదలచిన శివుడు బోయవాని రూపములో అతనిని కలుసుకొనెను. వారిరువురు నడుమ గొప్ప యుద్ధము జరిగి అంత్యమున శివుడు సంతుష్ట చిత్తుడయ్యెను. పిదప శివుడు తన నిజ స్వరూపమును తెలియజేయగా అర్జునుడు సమభావముతో ప్రార్థన గావించెను. అర్జునుని భక్తి ప్రపత్తులకు మెచ్చిన శివుడు అతనికి పాశుపతాస్త్రమును ప్రభుజీ స్క్రోల్ చేయండి ప్రభుజీ. పాశుపతాస్త్రమును ప్రసాదించెను. అర్జునుడు అదే విధముగా పలు విధములైన ఇతర అస్త్రములను వివిధ దేవతల ద్వారా సంపాదించెను. దండాస్త్రమును యమరాజు నుండి, పాశాస్త్రమును వరుణదేవు నుండి, అంతరార్ధరాస్త్రమును లోకపు కోశాధికారి అయిన కుబేరుని నుండి అతడు పొందెను. ఒక మారు అతనిని చంద్రలోకమునకు ఆవలనున్న ఇంద్రలోకమునకు ఇంద్రుడు ఆహ్వానించెను. ఈ లోకమున అతనికి స్థానిక నివాసుల ద్వారా గొప్ప ఆదరము లభించెను. అంతియేగాక ఇంద్రదేవుని సభయందు కూడా భవ్య స్వాగతము వసగబడెను. అచ్చట అర్జునుడు ఇంద్రుని కలిసెను. ఇంద్రుడు అతనికి వజ్రాయుధమునే గాక స్వర్గలోకములందు వాడబడు యుద్ధ విద్యను మరియు సంగీత శాస్త్రమును బోధించెను. ఒక రకముగా ఇంద్రుడు అర్జునునికి నిజమైన జనకుడు కనుకనే అతడు స్వర్గలోకపు వారాకాంతయైన ఊర్వశి ద్వారా అర్జునునకు వినోదము కలిగింపగోరెను. స్వర్గలోకపు వారకాంతలు కామాతు ప్రభుజీ స్క్రోల్ చేయండి ప్రభుజీ. కామాతురులై యుందురు గనుక ఊర్వశి కూడా బలశాలి అయిన అర్జునుని యందు కోరి అతనిని కలిసి తన కోరికను వెల్లడి చేశాను. కానీ అర్జునుడు ఆమెను కుంతీదేవి
మాద్రి ఇంద్రపత్ని అయిన శచీదేవి స్థానమున నిలిపి కురువంశపు జననిగా సంబోధించుచు ఆమె ఎదుట కనులను మూసుకొనెను. ఈ విధముగా అతడు తన నిష్కలంకమైన శీలమును నిలుపుకొనెను. కాని అసంతృప్తురాలైన ఊర్వశి అర్జునుని శపించి అచట నుండి వెడలిపోయెను. స్వర్గలోకమున అతడు గొప్ప ఋషి అయిన లోమశముని కలిసి ధర్మరాజు రక్షణమునకై అతనిని ప్రార్థించెను. శత్రువైన దుర్యోధనుడు గంధర్వులచే బంధితుడైనప్పుడు అర్జునుడు అతనిని రక్షింపగోరి దుర్యోధనుని విడుదల చేయమని గంధర్వులను ప్రార్థించెను. కానీ గంధర్వులు అందుకు అంగీకరించగా అతడు వారితో యుద్ధము కావించి దుర్యోధనుని విడుదల చేసెను. పాండవ సోదరులను అజ్ఞాతవాసములోనున్నప్పుడు అతడు నపుంసకుని రూపమున విరాటరాజు కొలువులో భవిష్యత్తులో కోడలు కానున్న ఉత్తరకు సంగీత బోధకునిగా చేరెను. విరాటుని కొలువులో అతడు బృహన్నలగా పిలువబడెను. బృహన్నల రూపముననే అతడు విరాటరాజు తనయుడైన ఉత్తరుని పక్షమున పోరాడి కౌరవులను ఓడించెను. తమ రహస్యాయుధములన్నీయును సోమి వృక్షముపై రహస్యముగా భద్రపరుపబడి యున్నందున వాటినన్నింటినీ గొనితెమ్మని విరాటరాజు తనయుడైన ఉత్తరునకు తెలిపి ఆ పిదప అర్జునుడు తన సోదరుల గురుతును అతనికి తెలియజేసెను. కౌరవులు మరియు విరాటుల నడుమ జరిగిన యుద్ధములో ప్రభుజీ స్క్రోల్ చేయండి. యుద్ధములో అర్జునుడు పాల్గొనినట్లుగా ద్రోణాచార్యునికి తెలియజేయబడెను. పిదప కురుక్షేత్ర యుద్ధములో అర్జునుడు కర్ణాదుల వంటి పలువురు సేనానాయకులను వధించెను. కురుక్షేత్రి యుద్ధానంతరము అతడు ద్రౌపది పుత్రులను సంహరించిన అశ్వత్థామను శిక్షించెను. పిదప సోదరులందరూ భీష్మదేవుని దర్శించిరి. అర్జునుడు నెక్స్ట్ సుందర మాత చదువుని మాతాజీ, ఇంకొక పేరా ఉంది. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ చదవండి. అర్జునుని కారణముననే భగవద్గీత ఎందలి తత్వోపదేశములు శ్రీకృష్ణ భగవానునిచే కురుక్షేత్ర రణరంగమునందు తిరిగి పలుకబడెను. కురుక్షేత్రమున జరిగిన అద్భుత విషయములు మహాభారతమునందు విశదముగా వివరింపబడినవి. కాని అతడు మణిపుర ప్రాంతములో తనయుడైన బభ్రువాహనునిచే జయింపబడి మూర్ఛితుడయ్యాను. ఆ సమయమున ఉలూపి అతనిని రక్షించెను. శ్రీకృష్ణ భగవానుని స్వధామగమనము పిమ్మట ఆ వృత్తాంతమును అర్జునుడే ధర్మరాజుకు ఎరిగించెను. అర్జునుడు తిరిగి ద్వారకకు వెడలినప్పుడు శ్రీకృష్ణుని రాణులు అతని ఎదుట విలపించిరి. అతడు వారిని వసుదేవుని సన్నిధికి కొనిపోయి శాంతింపజేసెను. తదుపరి వసుదేవుడు మరణింపగా అతని దహన క్రియలు అర్జునుడే కావించెను. శ్రీకృష్ణుని భార్యలను ఇంద్రప్రస్థమునకు కొనిపోవునప్పుడు మార్గంలో శత్రువులచే అతడు ఎదుర్కొనబడెను. కానీ ఆ సమయమున అతడు రక్షణలోనున్న శ్రీ జనమును కాపాడలేకపోయాను. వ్యాసదేవునిచే ఉపదేశింపబడి అంత్యమున సోదరులందరూ మహాప్రస్థానము గావించిరి. మార్గ మధ్యమున సోదరుని కోరికపై అతడు ముఖ్యాయుధములన్నింటినీ వ్యర్థములుగా త్యజించి నీటిలో పడవేసెను. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్తవృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో పరీక్షిత్ మహారాజుని ఇప్పుడు పోల్చుతుండేది శ్రేష్ఠ ధనుర్ధరుడైన అర్జునుడు. సో రెండు అర్జునులను చెప్పారు.
ఒకటి హైహయ రాజు కార్తవీర్యార్జున, ఎవరిని తర్వాత పరశురాముడు వధించేది. ఇంకొకటి వీళ్ళ తాతగారే అర్జున, పాండవ అర్జున. సో గొప్ప ధనుర్ధారులో ఈ బాలుడు అర్జునుడితో సమానమైన వాడగను. సో వాళ్ళ ఇది అర్జునుడు బ్రీఫ్ గా ఆచార్యుడు పెద్దగా చాలా పెద్దగా చెప్తున్నారు. సో వాళ్ళు భగవంతుడికి చాలా ఆత్మీయుడు అర్జున. సో సఖ్యరస దాంట్లో ఇప్పుడు వాళ్ళ ఒక ఎగ్జాంపుల్ చెప్పేది, శాంత దాస్య సాఖ్య వాత్సల్య మాధుర్య. సో శాంతరసం దానికి అర్జునుడు ఇప్పుడు కూడా ఎగ్జాంపుల్ గానే చెప్పేది. భగవంతుడు చాలా ఆత్మీయుడు, శ్రేష్ఠ భక్తుడు. సో భగవంతుడు అవతరించే తన కార్యం చేసేదానికి అర్జునుడికి కూడా ఆ ఒక శక్తి వాళ్ళు ప్రసాదించేది. సో వాళ్ళు ఇక్కడ చెప్తుండేది అంత పెద్ద పెద్ద గొప్ప గొప్ప దేవతలు వాళ్ళకి సర్టిఫికేట్స్ ఇచ్చారు, వాళ్ళ అస్త్రాలు ఇచ్చారు ఒక్కొక్కరికి. యమరాజు ఒకటి, ఇంద్రుడు, పాశుపతాస్త్ర, శివుడు, ప్రతి ఒక్కరు వాళ్ళకి అనుగ్రహించింది. సో భగవంతుడు ధర్మస్థాపనకి చేసే కార్యము వాళ్ళు భగవంతుడు స్వయంగానూ చేస్తున్నారు. సో సైతము తన శుద్ధ భక్తులైన అర్జునుడు దీని ద్వారా కూడా వాడు స్థాపించేది. సో అర్జునుడు ఆ రకంగా వాళ్ళు చూపే ఒక ఇది శక్తి బలము, అది అసామాన్యము. అది ఇక్కడ చెప్పేది విరాట్ దీంట్లో ఉన్నప్పుడు అంత కౌరవులు చేరి అర్జునుడు ఒక్కరే వాళ్ళని డిఫీట్ చేస్తారు వాళ్ళని. సో అంత పరాక్రమ అర్జునుడికి. అంటే దేవతల పైన కూడా వాళ్ళని డిఫీట్ చేసేది, శివుడి పైన ఫైట్ చేసేది. సో అంతా అర్జునుడు ఒక గొప్ప శ్రేష్ఠ ధనుర్ధారుడు అని చెప్పేది. సో ఈ పరీక్షిత్ మహారాజు కూడా అలాగే చెప్తుండేది, అలాగే వాళ్ళు కూడా అంత గొప్ప ధనుర్ధారుడు అవుతాడు అని. యాక్చువల్ చెప్తారు, కేవలము ఈ మహారాజులు, ఈ రాజకుమారులు వాళ్ళ తండ్రి, మా తాతగారు ఇచ్చారు అని వాళ్ళు వారసుదారులుగా స్వీకరించడంలే, వాళ్ళు అలానే వాళ్ళు కూడా ఆ శక్తిమంతులు ఉంటుండ్రి, అంతే పరాక్రమం ఉంటుండే వాళ్ళ దగ్గర. సో ఇప్పుడేమో వచ్చింది, మన నాన్నగారి నుంచి నేను రాజు అవుతాను, అలాగే మన తాతగారి నుంచి నేను వంశస్థుడు అవుతాను. లేదు, కేవలం అంతేకాదు, అంత ట్రైనింగ్ ఉంటుండే వాళ్ళకి. వాళ్ళ సమానమే వీళ్ళు కూడా అంత శక్తివంతులు ఉంటుంటారు. పరీక్షిత్ మహారాజ్ చెప్పేది ముందు వింటాం మనం. పాండవులు వీళ్ళకి రాజ్యం ఒప్పించి వెళ్ళిన తర్వాత మొదటగా వాళ్ళు ఫుల్ విశ్వానికి వాళ్ళు విజిట్ చేస్తారు. యాత్ర, ఒకటి యాత్ర, వాళ్ళు విజయ యాత్ర విజిట్ చేసి ఎవరైనా వాళ్ళు ఎగెయిన్స్ట్ వాళ్ళ అధికారం స్వీకరించారా అని వాళ్ళు ఫస్ట్ గా చూసేది. ఆమెకు అశ్వమేధ యజ్ఞం అంటే అది అంత రాజులకి మహారాజు సామ్రాట్, సో అది స్థాపించేదానికి అదొక యజ్ఞం కూడా ఉంటుంది. సో అది కూడా వాళ్ళు ఆచరిస్తారు. సో ఇది దీనిగా వాళ్ళ పరాక్రమం అనేది అది స్వయంగా వాళ్ళు దానికి అర్హులు, ఆ ఒక్క మహారాజు స్థానానికి అని చూపేది. పరీక్షిత్ మహారాజు ఇప్పుడు ఏమి తక్కువ కాదు అని చెప్తుండేది. అర్జునుడు ఎలా ఎంత సామర్థ్యంలో మేము వినేది. అభిమన్యు కూడా ఏకాంతంగా వాళ్ళు అంత కౌరవుల్ని దీంట్లో చక్రవ్యూహాన్ని ఫైట్ చేసేది. సో ఒక సామర్థ్యం ఉంటుంది. సో అలానే ఇప్పుడు పరీక్షిత్ మహారాజు కూడా సామర్థ్యం అర్జునుడు వలనే వాళ్ళకు కూడా సామర్థ్యం అని ఇక్కడ చెప్తుండేది. అలాగే అగ్ని వలె ఎదిరింపని అశక్తుడు. సో అగ్ని ఎవరు ఎదిరించేయగలుగుతుంది? సో అగ్ని అన్ని కూడా నష్టం చేస్తుంది, అన్ని కూడా బూడి చేస్తుంది చెప్తుండేది. అంత సామర్థ్యం ఉంది అగ్ని వలె. సముద్రం వలె దుస్తరుడు కాగలరు. సముద్రం ఎవరు క్రాస్ చేసే కవ్వదు. ఎక్స్పర్ట్ స్విమ్మర్ చేసే కవ్వదు. సో పెద్ద పెద్ద షిప్స్, పెద్ద వచ్చే ఇది తుఫాను దీంట్లో అది కూడా మునిగిపోవచ్చు. సో అంత ఇది సముద్రం అనేది అంత గొప్పది చెప్తుండేది. వీళ్ళని ఎవరు క్రాస్ చేసే కావద్దు. వీళ్ళ నియమము, వీళ్ళ ఆదేశము, వీళ్ళ అధికారం ఎవరు కూడా దీన్ని ఉల్లంఘించే కావద్దు. సో చెప్తారు కలి పురుషుడు వీళ్ళు మహారాజు ఉండే సమయం వరకు ఏమీ ప్రవేశించే కాలే. అది పురుషుడు ఎలానో భగవంతుడు ఒక వ్యవస్థ అనుగ్రహంతో వాళ్ళని వధించలే. అయితే వాళ్ళకి
వాళ్ళు చెప్పింది 4 ప్రదేశాలు ఉన్నాయి, నేను ఇక్కడ కావాల్సినట్టే ఉండొచ్చు, నేను కూడా మీ ప్రజ అని చెప్పినప్పుడు 4 ప్రదేశాలు ఉన్నాయి. ఒకటి ఇక్కడ మాంసాహారం జరుగుతుంది, ఇక్కడ అక్రమ స్త్రీ సంభోగం జరుగుతుంది, ఇక్కడ ద్యూతం, ఇక్కడ పానం, సో ఇది జరుగుతుంది, అక్కడ మీ స్థలం ఉంది, సో అక్కడ మీరు వసించవచ్చు అని చెప్పారు. అది చెప్తారు పరీక్షిత్ మహారాజ్ కాలంలో కలికి ఈ 4 స్థలాలు దొరకనే లేదు. ఎక్కడ వెళ్తేనో అంతా కూడా అందరూ కూడా శుద్ధ భక్తులుగా భక్తి కార్యాలలో వాళ్ళు ఉన్నారు. ఎవరికి కూడా ఈ 4 పాప కార్యాలు అనేది లేవు చెప్తే పరీక్షిత్ కలి పురుషుడికి స్థానం లేదు. సో అంత ఒక ఇది మహారాజు అంటే అంత వాళ్ళ ఇది ఇదంటే అంత వాళ్ళ ఎవరు కూడా ఏమి రూల్స్ రెగ్యులేషన్స్ అంతా కూడా సహజంగా వాళ్ళు గొప్ప మహారాజు ఉన్నారు, వాళ్ళు చెప్పిన నియమాల్ని వాళ్ళు ఫాలో చేస్తున్నారు. సో ఎవరు కూడా దాన్ని ఉల్లంఘించగటం లేదు. అశక్తుడు సముద్రం వలె దుస్తరుడు కాగలడు. సో అలాగే ఇక్కడ అర్జునుడు ఫాల్గుణ మాసంలో పుట్టారు, దానికి ఫాల్గుణి అని పేరు చెప్తున్నారు. ఫిబ్రవరి మార్చ్. సామాన్యంగా కృష్ణుడు సమవయస్కుడు అని చెప్పేది అర్జునుడిని. భీమసేన, ఆమెక యుధిష్ఠిర మహారాజు వాళ్ళు పెద్దవాళ్ళు, వాళ్ళు సీనియర్ కజిన్స్, వీళ్ళు జూనియర్, ఎవరు నకల సహదేవ. పోతే అర్జున సమవయస్కరుడు అని చెప్తారు. తెలియదు ఎవరు ఎగ్జాక్ట్, బట్ మేబీ ఫ్యూ మంత్స్ 3-4 months డిఫరెన్స్ అలా ఉండాలి. ఇక్కడ ఫిబ్రవరి మార్చ్ అని చెప్తున్నారు. వాళ్ళు పుట్టినప్పుడే ఆకాశవాణి ఒకటి ఘోషణ అని చెప్తున్నారు, వీళ్ళు భవిష్యత్తుగా గొప్ప యోధుడు అనే దానికి. అంత దేవతలు, గంధర్వులు, ఆదిత్యులు, రుద్రులు, వసువులు, నాగులు, వివిధ ఋషులు, అప్సరులు వంటి విశ్వం యొక్క వివిధ ప్రాంతములకు చెందిన ముఖ్యులు అతని జన్మోత్సవం పాల్గొనేది. సో అప్పుడు వాళ్ళు పుట్టినప్పుడే, అంటే ఇప్పుడు మేము ఎలాగ వింటున్నాం పరీక్షిత్ మహారాజుదే మొదట వాళ్ళు చెప్తున్నారు, ఘోషించినారు. అప్పుడు అర్జునుడు పుట్టినప్పుడు కూడా ఘోషించారు, ఇంత గొప్పవాళ్ళు. అంటే వసుదేవుడు పంపింది కశ్యప వాళ్ళని వీళ్ళకి పురోహితుడుగా వీళ్ళే నామధేయము అంతా చేసేదో ఆ రకమైన ఇదంతా సంస్కారాలు. వీళ్ళు విద్యార్థి జీవనంలో అంతా పాండవులు, కౌరవుల్లో వీళ్ళు శ్రేష్ఠ ధనుర్ధారుడుగా వీళ్ళు ద్రోణాచార్యుల పరీక్షని వీళ్ళు పాస్ అవుతారు. వాళ్ళు పాస్ అయిన తర్వాత మీ శ్రేష్ఠ ధనుర్ధారుడు చేస్తాను అని వాళ్ళు కూడా వీళ్ళకి వాగ్దానం ఇచ్చేది. దానికోసమే వినేది మనం ఆ ఏకలవ్యుడు చెప్పేది కూడా వాళ్ళు దాన్ని స్టాప్ చేసి నిలిపేదానికి కూడా ఇంకొక కారణం. వాళ్ళు వాగ్దానం ఇచ్చారు, వీడు అర్జునుడే గొప్ప ఇది చేస్తాను ఆ రకంగా. వాళ్ళ ఇది 4 భార్యలు వాళ్ళ గురించి చెప్తున్నారు. 4 భార్యల నుంచి 4 పుత్రులు. మణిపూర యాక్చువల్ చెప్తారు. ఇప్పుడు కూడా అదొక వైష్ణవ ఇదే భక్తులే అక్కడ ఎక్కువగా. సో ఎలా అంటే బబ్రువాహన అర్జునుల ఇది బబ్రువాహన వాళ్ళ వంశస్థులు అని చెప్తున్నారు. సో అంత ఈస్ట్ ఇది ఉంటేనో అక్కడ భక్తి ఇది కూడా ఇప్పుడు కూడా ఉంది అనే చెప్తారు. అక్కడ చాలా భక్తులు ఉన్నారు. త్రిపుర, మణిపుర. ద్రోణాచార్యుడు బ్రహ్మశీర్ష అనేది ఒకటి అస్త్రము, తనను కూడా వధించే ఒక సామర్థ్యం అస్త్రం. వాళ్ళు దాన్ని కూడా చెప్తారు వీళ్ళకి. సుభద్ర ఇది వివాహం, దీని ఒక డీటెయిల్ ఉంది కృష్ణ పుస్తకంలో చదవచ్చేది. సో కృష్ణుడే ఉపాయం చెప్పేది ఎలా అర్జునుడికి అపహరించి వెళ్ళాలి అని. సో అదొక డీటెయిల్ స్టోరీ ఉంది. అర్జునుడు ఒక సన్యాసి రూపముగా ఫస్ట్గా వస్తారు, తర్వాత అంటే ధర్మరాజు కూడా దీన్ని అంగీకరించారు. బలరాముడు అప్పుడు కూడా దుర్యోధనుడికి వివాహం చేయాలని ఉంటారు. పోతే తర్వాత వాళ్ళు లేదు, సుభద్రుడికి కూడా అదే కావాలి అని వాళ్ళు కూడా స్వీకరించుతారు. ఆమెకు ఊర్వశి ఇది కూడా ఉంది. యాక్చువల్ చెప్తారు ఆ ఊర్వశి వీళ్ళకి ఆకర్షితులై ఉంటారు, అంటే అంత బలవంతుడు మానవుల్లో. దానికోసము ఇంద్రుడు అయింది అని వాళ్ళని ఇచ్చేసేది ఒక సన్నివేశము. అయితే చెప్తారు అర్జునుడు కళ్ళే మూసుకొని లేదు నేను మీని
నా తల్లి స్వరూపంగా చూసేది నేను, ఇంకొక నాకు దృష్టి లేదు నాకు అని వాళ్ళు నిరాకరించేది. దాని ఒక ఇదే ఎఫెక్టే వాళ్ళకి, వాళ్ళు ఒక శాపం వాళ్ళకి, ఒక యూనచ్ అని వాళ్ళు, అది వరమే అవుతుంది తర్వాత అది వాళ్ళకి. బృహన్నలాగా అజ్ఞాతవాసంలో అది యూస్ఫుల్ అవుతుంది వాళ్ళకి, అర్జునుడికి. ఆమెట్క దుర్యోధనుని కూడా ఒకటే రక్షించే ఒక సన్నివేశం. అంటే యుధిష్ఠిర మహారాజు చెప్తారు అనుకుంటాను, మీరు వెళ్ళి రక్షించాలి, ఎంతో తిరుమన దాయాదిని అని. సో వీళ్ళు అప్పుడు కూడా దుర్యోధనుని గంధర్వల దీని నుంచి రక్షించే ఒక సన్నివేశం కూడా ఉంది. లాస్ట్ గా భగవంతుడు మహాభారత యుద్ధం మనకు తెలుసు, మెయిన్ వారియర్ యాక్చువల్లీ ఎక్కువగా దీంట్లో మంది వధించింది అర్జునుడే, ఎంతో కోటి మంది. నెక్స్ట్ భీష్మ పితామహ అనుకుంటారు. అర్జునుడు పాండవుల అర్ధ సైన్యమో ఎంతో వాళ్ళే యాక్చువల్లీ వాళ్ళే ఏకాంతంగా వాళ్ళు వధించేది. అది విడిస్తే మాక్సిమం కౌరవ సైన్యాలంతా అర్జునుడే వధించేది తన దివ్యాస్త్రాల ద్వారా. తర్వాత కూడా ధనంజయ అని కూడా ఒక సమయం వాళ్ళకి ధనంలో ఈ యాగాలు చేసిన దానికి ధనం లేకున్నప్పుడు కృష్ణుడు అర్జునుడు తీసుకొని వచ్చే దానికి ధనంజయ వాళ్ళ పేరు. అండ్ భగవద్గీత ఉపదేశాలు కూడా అర్జునుడికి చెప్పింది భగవంతుడు. ఇంతమంది భక్తులు ఉన్నారు, అయితే కూడా అర్జునుడే చాలా ఆత్మీయుడు. భక్తోసిమే ప్రియోసి రహస్యం ఏదో ఉత్తమం. భగవంతుడు చెప్పే, నువ్వు నా భక్తుడు, నాకు చాలా ప్రియుడు, దానికోసం నీకు ఈ రహస్యమైన గీత ఆ సందేశం నీకు అవగాహన అవుతుంది అని భగవంతుడు అర్జునుడికి చెప్పేది. సో తర్వాత అర్జునుడు పాండవులు అక్కడ ప్రతిష్టాపితులు వెనుక కృష్ణుడు ద్వారకకి తిరిగి వస్తారు. ఎంతో సమయం తర్వాత ఏమో నో న్యూస్. అప్పుడు యుధిష్ఠిరుడు పంపేది అర్జునుడికి, ఏమవుతుంది కృష్ణుడు ఆదేశం ఏమిటి ఇప్పుడు మన పైన అని. అప్పుడు వెళ్ళినప్పుడు అప్పుడు యదువంశం నాశనం అవుతుంది, కృష్ణుడు కూడా తన ధామానికి వెళ్తారు. సో తర్వాత కొన్ని సన్నివేశాల్లో కృష్ణుడు అర్జునుడు కృష్ణుడ భార్యల్ని రక్షించి మరలి తీసుకొని వచ్చే ఒక సన్నివేశంలో కొంత వీళ్ళు వాళ్ళని డిఫీట్ చేసేది అదొక సన్నివేశం కూడా వస్తుంది. సో ఎనివే అది కృష్ణుడే ఒక విస్తరణ చేసే ఒక లీల అది. సో తర్వాత అప్పుడు చెప్తారు యాక్చువల్లీ అర్జున, నేను అదే అర్జున, నా దగ్గర అదే ధనుర్ధార ఇది ఏంటది గాంధీవా. సో ఆ ధనస్సు ఉంది. సో ఐఎమ్ ద సేమ్ అర్జున, ఐ హావ్ ద సేమ్ గాంధీవా బో. అయితే ఇప్పుడు నేను కృష్ణ లేకుండేదానికి నేను ఐ బికమ్ కంప్లీట్లీ యూజ్లెస్. నాకు ఏమి ఇదే లేదు, నాకు ఇదే అంత పరాక్రమవంతుడు, ఎంతెంతమంది దేవతలు, ఎంతెంతమంది వీళ్ళు నేను ఫైట్ చేశాను. అయితే ఇప్పుడు ఇదేమి పనికి రాదు. ఎలా అంటే వాళ్ళు చెప్తారు, కృష్ణ ఇప్పుడు లేదు. కృష్ణ లేదంటే ఎలా అంటే ఒక దేహంకి ఒక ఆత్మ లేదు అంటే ఆ దేహం యూజ్లెస్, దానికి నో యూస్. అలాగే కృష్ణ ఇప్పుడు తిరిగి వెళ్ళారు. సో నా ఇది సామర్థ్యము, నా వ్యక్తిత్వం ప్రతి ఒక్కటి కూడా యూజ్లెస్ అని వాళ్ళు చెప్పే ఒక మాట చాలా బాగుంది. సో బాగా ముందు వస్తుంది అది. సో అంటే శుద్ధ భక్తులకి ఎప్పుడు తెలుసు ప్రతి ఒక్కటి వాళ్ళ సామర్థ్యము, వాళ్ళ అర్హతలు ఏముంటేనో అది కృష్ణుడు ఒక ఆశీర్వాదం ఇచ్చినే అది ఉంది అని వాళ్ళకి తెలుసు. ఓకే, హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే